หวัดน่าน จังหวัดพะเยาเนาะ ในพื้นตี้ใก้เคียงจังหวัดลำปางของเฮา โดยเครือข่ายคลื่นสถานีของคุณดารุณี ก็มีหลายคลื่นหลายสถานีตี้มอบเวลาหื้อกับครูบาอาจ๋ารย์ แล้วก็ป้อเลี้ยงเอียงคำต่างๆ เนาะ ตี้เปิ้นใจ๋ดีใจ๋งาม มอบเวลาหื้อกับตังครูบาอาจ๋ารย์ได้นำมาเผยแผ่พระธรรมคำสั่งสอน ทุกวันทุกเวลาทุกค่ำทุกเจ๊า อาตมาภาพวันนี้ได้รับเมตตาจากครูบาอาจ๋ารย์หื้อมาเข้ารายก๋านแตน ก็ขอบคุณเป๋นอย่างสูงสำหรับครูบาอาจ๋ารย์ตี้ได้เมตตาตนตั๋วของเกล้ากระผม หื้อได้มาออกรายก๋านตวยในวันนี้เนาะ ก็รายก๋านในวันนี้เป๋นรายก๋านตี้ต่อเนื่องจากจัดรายก๋านตี้ลำปางตะกี้ ศรัทธาญาติโยมตังหลาย รายก๋านตี้อาตมาภาพจัดตี้ลำปางของเฮานั้นเนาะ ก็เป๋นรายก๋านตี้ออกอากาศเวลา 19 นาฬิกาเถิง 20 นาฬิกา ก็ออกอากาศทุกวันจันทร์เถิงวันศุกร์ เว้นวันเสาร์วันอาทิตย์ 2 วัน ก็พอดีตะกี้ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมได้ติดต๋ามติดต่อมาว่า โอ้ อันวันนี้ผมติดธุระเนาะ แล้วก็ตุ๊ลุงต้านอาจ๋ารย์ชัยวัฒน์ก็บ่ได้เข้ารายก๋าน ต้านมหาเข้าได้ก่อ วันนี้ก็รับอาสาได้เข้ามาอู้จ๋ากับศรัทธาญาติโยมผ่านตรงนี้ โอ้ เหมือนๆ เตื้อตี้จะได้จัดรายก๋านช่วงเวลานี้ แล้วก็วันก่อนตี้ไปตี้ม่อนพระศรีสองเมือง คารวะดำหัวครูบาอาจ๋ารย์ ก็มีศรัทธาญาติโยมปี้น้องตางเจียงใหม่ก็ดี ปี้น้องตางเจียงฮาย เวียงป่าเป้า หลายตี้หลายแห่ง ปี้น้องตางพะเยา เปิ้นได้มาปบปะครูบาอาจ๋ารย์ มาดำหัวเป๋นส่วนก๋าง คือดำหัวเป๋นก๋องก๋างก็มี ดำหัวเป๋นส่วนตั๋ว เป๋นก้าน้ำก้าไฟหื้อครูบาอาจ๋ารย์ แล้วก็มีอาตมาร่วมอยู่ตวย ฉะนั้นก็ขออนุญาตก่อนตี้จะเข้ารายก๋านวันนี้เนาะ ก็ขอประชาสัมพันธ์หื้อศรัทธาญาติโยมตังหลายได้ฮับทราบตี้อาตมาได้ฮับซองมาวันนั้นเนาะ บางซองก็บ่ได้เขียนจื้อนะ บ่ได้เขียนจื้อ แต่ว่ามีปัจจัยอยู่ในซอง ก็อนุโมทนาหื้อคนตี้บ่ได้เขียนจื้อเนาะ วันก่อนนี้อาตมาไปทำบุญ ไปทำบุญอันดำหัวปี๋ใหม่ ซึ่งครอบครัวของโยมปี้พิสมัย สุริโยดร เปิ้นนิมนต์ไปเนาะ เปิ้นไปตานขันข้าวตวย นิมนต์ไปฉันตวย ร่วมกับครูบาอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ รักษาก๋านเจ้าอาวาสวัดฝายหิน ก็ไปตวยกั๋นกับครูบาอาจ๋ารย์ตุ๊ปี้หนุ่ม พระสงฆ์องค์เณรวัดฝายหิน ก็ไปตวยกั๋น ก็ไปเจอแม่ยายแดงดอกตะล่อม โยมน้องรัตนา พรหมจายา ครอบครัวของเปิ้นได้ถวายเป๋นก้าน้ำก้าไฟมาจ๋ำนวน 300 บาท แล้วก็โยมแม่คำใส จอมศักดิ์ บ้านศรีบัวเงินเนาะ ดำหัวต้านจ๋ารย์สมชาติมา 100 บาท โยมแม่วิทัน ปัญญาโส บ้านป่าตัน เจียงใหม่ ถวายเป๋นก้าน้ำก้าไฟมา 200 บาท อนุโมทนา โยมแม่ชื่นใจ ไพวันเนาะ ถวายอาตมาภาพตานไปหาป้ออุ๊ยสิงห์แก้ว แม่อุ๊ยตุมา ชัยโย 200 บาท แล้วก็โยมแม่ศรีพันธ์ เกิดสุข ถวายเป๋นก้าน้ำก้าไฟสถานีตี้อาตมาทำอยู่ 100 บาท โยมแม่ศรีพันธ์ ตาดแก้ว อุทิศไปยังป้อบาน ตาดแก้ว แหม 20 บาท โยมแม่ศรีพันธ์ ตาดแก้ว อุทิศไปยังแม่คำอ่อน ตาดแก้ว แหม 20 บาท โยมแม่ศรีพันธ์ ตาดแก้ว อุทิศไปยังอ้ายสกล กาญจนวิจิตร แหม 20 บาท โยมแม่ศรีพันธ์ ตาดแก้ว คนเดิมเนาะ อุทิศไปหายังน้องหมาบุญช่วย แหม 20 บาท อันนี้เปิ้นหลายรายก๋าน แม่ศรีพันธ์ ตาดแก้ว อุทิศไปน้องหมาเข้าฟ่าง แหม 20 บาทนะ น้องหมานำโชค แหม 20 บาท น้องหมาไว้ปายภาคหน้า แหม 20 บาท รวมแล้วก็หลายซาวเนาะ รวม 200 นะ แล้วก็ยังมีโยมแม่อำพันธ์ กองบุญเนาะ อี่แม่ตี้เมืองฝาง ดำหัวเฮาเนาะ ดำหัว แล้วก็จ้วยสถานีมา 200 บาท โยมแม่พัฒนัน โยมปี้พัฒนัน วิจิตรไพศาลนะ ก็ 100 บาท อันนี้ก็ฝายหินเนาะ แล้วก็โยมแม่ธัญพร สุริยา หมู่ 1 บ้านบุษราพร แม่คือดอยสะเก็ด อันนี้ฝากเอาไว้หื้อน้องเจ้าขุน 100 บาท แล้วก็ แม่ธัญญาพร สุริยา นิถวายเป๋นก้าน้ำก้าไฟของอาตมานี้ 100 บาท โยมอำไพ คำสุข บ้านก๋างเวียงเจียงใหม่เนาะ 100 บาท แม่บัวพัด กุลัน บ้านต้นส้าน อี่แม่ฮอมมาถวายกัณฑ์เตศน์ไว้ตี้อาตมา 200 บาท โยมแม่อะหยังบ่ฮู้ เขียนกะส่วนตั๋ว ส่วนตั๋วอี้นะ หื้อต้านมหา 100 บาท แม่ชีกันธนี สายยะ เวียงป่าเป้า ฮอมมา 200 บาท แม่มณี สมบูรณ์ บ้านห้วยฮี ถวายมาแหม 100 บาทเน่อ โยมแม่จันเพ็ญ สิงห์แก้ว บ้านป่างิ้ว เวียงป่าเป้า อันนี้ 300 บาท โยมแม่ยายเพ็ญ วัดพระแก้วดอนเต้า ลำปาง อันนี้เปิ้นถวายร่วมไปกับครูบาอาจ๋ารย์ปุ้นวันก่อน 500 บาท แม่คำมี ก๋าจุม บ้านแม่โก๋ง ร่วมมาแหม 100 บาท โยมแม่วิไลพร มณีวรรณนะ พร้อมครอบครัว ล่องกู่ป่างิ้ว 100 บาท ป้อบุญเหลิม แม่บัวรวย แรงจริง อี่ป้ออี่แม่ บ้านป่าคา ล่องเคาะ 300 บาท ป้อบุญยืน แม่บัวรวย ท่าคล่อง พร้อมครอบครัว ต้นผึ้ง ล่องเคาะ ป่าคา 100 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง หมู่ 3 ตำบลเวียง อำเภอเวียงป่าเป้า 100 บาท โยมแม่พรชัยอินทร์ หมู่ 4 บ้านเลขตี้ 4 หมู่ 2 บ้านโป่งเทวี ร่วมบุญมา 50 บาทเนาะ แล้วก็โยมแม่สุวิทย์ กันทิยะ บ้านปากตางเจริญ มาแหม 20 บาท โยมแม่สุทิศ กันทิยะ มาแหม ปากตางเจริญแหม 20 บาท โยมแม่สุธิ กันทิยะ ปากตางเจริญ ร่วมมาแหม 20 บาท โยมแม่ดารา สุขดี ถวายส่วนตั๋ว เป๋นก้าน้ำก้าไฟเนาะ จากสารภีเจียงใหม่ 200 บาท โยมป้อสุภาพ แม่ดารา แสงจันทร์ หนองแฝก สารภี 100 บาท โยมป้อสุภาพ แม่ดารา แสงจันทร์ หนองแฝก สารภี ฝากหื้อน้องเจ้าขุน 100 บาท แม่ฟอง ชุมภู บ้านห้วยโจ้ อำเภอฝาง ร่วมทำบุญมาแหม ตะฮือบ่ฮู้บ่ได้นับ ป้อดาบสุพจน์ แม่จันทนา ถาวงศ์ บ้านห้วยฝาย โป่งน้ำฮ้อน อำเภอฝาง 200 บาทเนาะ แล้วก็แม่คำ เกื้อการุณวงศ์ ฝาง ถวายมาแหม 200 บาท แม่จันทร์ฟอง ละออ บ้านปงดอน แจ้ห่ม 100 บาท ป้อบุญ ผู้ใหญ่จรัญ อันนี้เปิ้นฝากไปร่วมบุญกับครูบาอาจ๋ารย์ 300 บาท ดำหัวตี้ครูบาอาจ๋ารย์วันนั้น พระสงฆ์นักจัดรายก๋านเปิ้นได้รูปละ 1,800 บาทเน่อ ศรัทธาญาติโยม แม่รัตดา กันทะวงศ์ 67 หมู่ 2 โป่งเทวี ถวายมาแหม 100 บาท แล้วก็หมู่บ้านปางปอยร่วมทำบุญดำหัวมาเต้าใด 40 บาทเนาะ อันนี้บ่มีจื้อ 20 บาท อันนี้นายสุวรรณ นางสมศรี วงศ์พรหมสาย พร้อมครอบครัวลูกหลานแหม 20 บาท แม่พัด วงศ์พรหมสาย พร้อมแม่นางจันทิพย์ วงศ์พรหมสาย บ้านหนองยาง ลำปาง 20 บาท คุณแว่นแก้ว ลาวิตา หนองยาง หมู่ 8 แหม 20 นึ่ง แม่ผ่องพรรณ ล่านวล สันหลวง บ้านสันหลวง ตำบลโป่ง บ้านโป่งเนาะ ร่วมมาแหม 100 บาท แม่รัตดา กันทะวงศ์ แหม 40 บาท ยายละมุน สอนง่าย และครอบครัว แม่โจ้เนาะ แหม 20 บาท แม่อำพร โลหะ บ้านวางดิน หลังอำเภอลี้ ละปูน 100 บาท แม่อุ๊ยวรรณา ภิรมย์ บ้านสันสลีเนาะ มาแหม 100 บาท โอ้ มีเวลาได้อนุโมทนาหื้ออี่ป้ออี่แม่ เพราะว่าวันนี้ได้จัดรายก๋าน ถ้าบ่ได้จัดรายก๋านก็จบเนาะ อี่ป้ออี่แม่ก็บ่ฮู้ว่าอาตมาได้ฮับแล้วยังอี้นะ นี่ได้ฮับแล้ว อนุโมทนาหื้อกับอี่ป้ออี่แม่กู้คนเนาะ ศรัทธาญาติโยมตังหลาย โดยเฉพาะอี่ป้ออี่แม่ตางปุ้นเนาะ ตางเจียงใหม่ ลำปูน ตางเจียงฮาย ตี้ฟังรายก๋านของอาตมาอยู่ขณะนี้ วันนี้มีโอกาสได้เข้ารายก๋าน 2 ชั่วโมงตวยกั๋นเนาะ 20 นาฬิกาเถิง 22 นาฬิกา ก็เดี๋ยวจะแบ่งปั๋นเวลากั๋นเนาะ ช่วงนี้ไปจ๋นเถิง 21 นาฬิกาป๋ายๆ สักหน้อยนั้น ก็จะเป๋นลักษณะของก๋าน อาตมาก็ขอนำสารธรรมอะหยังต่างๆ มาอู้มาจ๋ากับศรัทธาญาติโยมก่อน แล้วช่วงชั่วโมงหลังนั้น วันนี้อยากจะรื้อฟื้นบรรยากาศเก่าๆ ตี้หลวงปู่ตุ๊ลุงทองเนาะ เปิ้นจัดรายก๋านแล้วเปิ้นจะมีชั่วโมงนึ่งตังหลังนั้น เป๋นชั่วโมงตี้มาตั้งปัญหาตวยกั๋น ปัญหาธรรมะมาตายกั๋น มาตวยกั๋น ว่าใผมีปัญหาหยังดีพ่องโยนเข้ามาในก๋างวงหมู่เฮานี่เนาะ ก็ถามกั๋นมา อ้าว อะไรเอ่ย หยังก็ว่าไปเนาะ อะไรเอ่ย อัน ตะเจ๊าได้ฟังตุ๊ลุงเปิ้นอู้กำนึ่ง เปิ้นว่า จ๋ำบ่ได้แล้วนะ คราวเดียวก็ว่ากั๋น อันนี้เกริ่นหื้อศรัทธาญาติโยมได้ทราบก่อนว่าชั่วโมงหลังนี้ วันนี้อยากจะรื้อฟื้นบรรยากาศเก่าๆ อย่างเวลาตุ๊ลุงทองเปิ้นจัดรายก๋าน เปิ้นจะหื้อศรัทธาญาติโยมมีส่วนร่วม วันนี้อยากจะฟังปัญหากับศรัทธาญาติโยมในชั่วโมงหลังนะ ตั้งแต่ 21 นาฬิกาประมาณสัก 20 นาที ก็จะหื้อศรัทธาญาติโยมส่งกำถามมาลองทายกั๋นผ่อ แล้วก็จะหื้อญาติโยมจ้วยกั๋นมาพิจารณาว่าปัญหาตี้เปิ้นทายนั้น หมายความว่าจาใด แปลว่าจาใด ต๋อนนี้หื้อเวลาอี่ป้ออี่แม่ตังหลายกึ๊ดก่อนนะ จะเอาปัญหาหยังมาทาย แต่ขอหื้อเป๋นปัญหาตี้มีกำตอบตี้ชัดเจน และเป๋นกำตอบตี้เป๋นประโยชน์เนาะ ไปถามปัญหาอัน อย่างอัน อย่างตี้ละอ่อนเขาถามกั๋นแล้วผิดหัวกั๋นบ่เอานะ ไก่กับไข่อันใดเกิดก่อนกั๋น อี้บ่ต๊ะ เอาปัญหาปริศนาธรรมก็ได้ ประดนธรรมก็ได้ ว่ากั๋นไป เอากำบ่าเก่าตี้เปิ้นสั่งสอนมาถามกั๋นก็ได้เนาะ อันนี้ชั่วโมงหลังเนาะ ก็เดี๋ยวจะบอกหื้อว่า เอ้า ต๋อนนี้ฮับปัญหาแล้ว ใผมีปัญหาจะทายกั๋นว่ามา ก็จะหื้อศรัทธาทายปัญหากั๋นมาเนาะ เอาแล้ว วันนี้ปบปะกั๋นแล้วก็จะนำสาระธรรมมาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ หลายวันมานี้ก็มีเรื่องราวต่างๆ เนาะ เกิดขึ้นในสังคม ในประเทศของเฮาก็มีเรื่องราวหลายเรื่องหลายราว ในต่างประเทศระดับโลกก็มีเรื่องราวหลายเรื่องหลายราว ปี้น้อง ตี้เป๋นความสลดหดหู่ใจ๋ ก็คือสงครามตี้เกิดขึ้นในต่างประเทศเนาะ ประเทศสองประเทศรบราฆ่าฟันกั๋น แล้วก็มีประเทศต่างๆ ก็จับขั้วจับกลุ่มกั๋นสนับสนุน พ่องก็สนับสนุนประเทศนั้น พ่องก็สนับสนุนประเทศนั้น ส่งอาวุธยุทโธปกรณ์เข้าไป สุดท้ายก็ไปห้ำหั่นฆ่าฟันกั๋น คนตี้ได้รับผลกระทบ ศรัทธาญาติโยม ก็คือประชาชนในประเทศคู่สงครามนั้น ตึงสองประเทศต่างได้รับความเสียหาย ได้รับความบอบช้ำ ต๋อนนี้หมู่ก๋องเชียร์ก็สนับสนุน หื้อเปิ้นสนับสนุน หื้อต่อสู้กั๋น หื้อฆ่าหื้อฟันกั๋น ศรัทธา โอ้ เอ็นดูลูกเด็กเล็กแดงต้องมาเสียชีวิตจากไป คนในวัยทำงานอย่างต่างๆ ต๋ายกั๋นเป๋นเบื่อ เป๋นสิ่งตี้บ่น่าจะเกิดขึ้นในสังคมโลกยุคนี้ มันเป๋นสังคมตี้ห้ำหั่นฆ่าฟันกั๋น บ่ใจ้ฆ่าฟันกั๋นอย่างบ่าก่อนเน่อ ศรัทธา ก๋ำมีดก๋ำดาบ ไปฮบไปฟันกั๋นต๋ายกำคนสองคน อันนี้ยกระเบิดยิงใส่กั๋น นั่งอยู่ในห้องแอร์ ควบคุมตังคอมพิวเตอร์ ส่งระเบิดออกไป ตกไปในตี้ชุมชน ตกไปในบ้านจองห้องหอเปิ้น ตกไปในโรงร่ำโรงเรียน ตกไปในตี้ชุมชนโรงพยาบาลก็มี คนต๋ายกั๋นกำร้อยกำปันกำหมื่น อ้อ เป๋นสิ่งตี้น่าเศร้าโศกเสียใจ๋ ตวยเปิ้น อินดูเปิ้น ศรัทธา ปี้น้อง อี่ป้ออี่แม่ เกิดในเมืองไทยเฮานี่ ตั้งแต่เฮาเกิดตั้งแต่น้อยเถิงใหญ่ เฮาก็ยังบ่หันว่ามีก๋านรบราฆ่าฟันกับต่างประเทศตี้เป๋นความเสียหายรุนแรง บ่ค่อยหัน บ่ค่อยเกิดขึ้น มีแต่เกิดขึ้นในประเทศของตั๋วเก่า ก๋านเมืองคนละขั้วสองขั้ว บ่เข้าใจ๋กั๋น อู้กั๋นบ่ฮู้เรื่อง ยกพวกห้ำหั่นกั๋นฆ่าฟันกั๋นก็มีอยู่เนาะ แต่ก็บ่นักหนาอย่างเต้าต่างประเทศ แต่ถือว่าประเทศของเฮาเป๋นเมืองพุทธ เมืองพุทธก็คือเมืองตี้มีพระพุทธศาสนา มีคนนับถือพุทธศาสนาเป๋นคนส่วนใหญ่ในประเทศนี้ แต่ ณ ปัจจุบันนี้ก็มีหลายสิ่งหลายอย่างตี้บ่งบอกว่าอาจจะบ่ใจ้อย่างอั้นแล้ว บ่าก่อนเฮาเรียกร้องว่าศาสนา ประเทศไทยคือมีศาสนาพุทธเป๋นศาสนาประจ๋ำจาติ บ่าเดี่ยวนี้บ่แน่แล้วศรัทธา หลักสูตรก๋านศึกษาเกยมีพุทธประวัติ เกยมีวิชาหน้าตี้ศีลธรรม บ่าเดี่ยวนี้หายไปแล้ว บ่มีแล้ว มีศาสนาบางศาสนากำลังสอดแทรกเข้ามา ก็บ่ฮู้เนาะ พิจารณาเอาก็แล้วกั๋น ศาสนาอะหยังตี้สอดแทรกเข้ามาแล้วทำหื้อก๋านศึกษาได้เปลี่ยนแปลงหลักสูตรไป อันนี้ก็เป๋นสิ่งตี้น่ากลัว ตี้จะเกิดขึ้นกับลูกกับหลานเฮาในอนาคตเหมือนกั๋น แล้วก็ประเทศบ้านใก้เรือนเคียงของเฮานี่ ประเทศกู้สงครามในอดีตก่อนนั้นก็คือประเทศใก้บ้านของเฮา ศรัทธาก็ฮู้เอาประเทศอย่างต๋อนนี้เนาะ ก็ปกครองโดยระบบตี้ใจ๊ทหารเป๋นใหญ่เหมือนกั๋น ก็ปรากฏว่าประชาชนตะแนวตะเข็บชายแดนประเทศเปื้อนบ้านเฮาก็ได้รับความเดือดร้อนอยู่ปอสมควร อันนี้ก็ฟังข่าวจากต่างประเทศ ก็ทำหื้อหมู่เฮาได้กึ๊ดว่า โอ้ บ้านเฮา เฮามีพระพุทธศาสนาเป๋นศาสนาประจ๋ำจาติ แล้วก็มีพระเจ้าอยู่หัว มีพระสงฆ์องค์สังฆเจ้าคอยแนะนำสั่งสอนพร่ำสอน จึงทำหื้อคนบ้านเฮามีเมตตากรุณาต่อกั๋น แม้ก๋านเมืองจะเปลี่ยนขั้วเปลี่ยนอะหยังไป ก็บ่ได้เสียหายหยังอย่างต่างประเทศเปิ้นแต่อย่างใดเนาะ มีก๋านยึดอำนาจรัฐประหารอะหยังกั๋น แต่ก็บ่ได้มีความรุนแรงเถิงขนาดตี้ว่าจะจับอาวุธมาห้ำหั่นฆ่าฟันกั๋นอย่างประเทศเปิ้นตังหลาย ก็ถือว่าเป๋นโจคดีของประเทศเฮาเนาะ อี่ป้ออี่แม่ตังหลาย จะใดก็ต๋าม เฮาเกิดมาบนโลกใบนี้ เฮาจะปฏิเสธว่าสิ่งต่างๆ ตี้เกิดขึ้นบนโลกใบนี้บ่เกี่ยวกับเฮา ก็คงเป๋นไปบ่ได้ศรัทธา เฮาเป๋นเปื้อนร่วมโลกกับเขา เกิดแก่เจ็บต๋ายอย่างเดียวกั๋น เปรียบไปแล้ว เฮาเกิดมาตึงวันนี้เหมือนกับเฮาถูกครอบโดยสุ่มอันเดียวกั๋น สุ่มอันเดียวกั๋นนะ ก็คือสุ่มของโลก ก็ของโลกนี้ตี้ครอบเฮาไว้ ทุกคนเกิดมาก็ต้องแก่ ต้องเจ็บ ต้องต๋ายเหมือนกั๋น แล้วก็ต๋อนตี้อยู่ในโลกนี่ ศรัทธาลองมากึ๊ดผ่อ อี่ป้ออี่แม่เกยหันเปิ้นขังไก่ไว้เนาะ เปิ้นเอาสุ่มมาขังไก่ไว้ ไก่ตี้อยู่ในสุ่มหั้นนี่ โอ้ บางตั๋วก็ตี๋กั๋น โจนกั๋นนะ เออ ไก่ตี้อันมันเป๋นไก่หนุ่มก็ดี ไก่แม่ก็ดี ตี้มันบ่เปิงใจ๋กั๋นนี่ ย่ำใส่ตี๋นกั๋น ก็โจนกั๋น ดีดกั๋น ทำร้ายกั๋น บางเตื้อบางทีไก่ตั๋วตี้ใหญ่กว่าก็ดีดไก่ตั๋วตี้น้อยกว่า ดีดไก่ตั๋วตี้น้อยกว่าจ๋นต๋ายก็มี สับกิ๋นไส้กิ๋นปุ๋มเปิ้นก็มี ศรัทธา อยู่ในเล้าเดียวกั๋น อยู่ในคอกเดียวกั๋น อยู่ในสุ่มเดียวกั๋น ก็ดีดกั๋น ก็ตี๋กั๋น จริงๆ แล้วตี้อยู่ในสุ่มหั้นเนี่ย จะต้องเป๋นอาหารของมนุษย์หมด กะเดี่ยวมนุษย์ก็ต้องจับไปฆ่าไปแก๋ง เอาไปเยียะกิ๋น ต๋ายตวยกั๋นหมดอะ แต่ว่าต๋อนตี้อยู่ในสุ่มเนี่ย โอ้ แก่งแย่งชิงดีชิงเด่นกั๋น ฆ่าฟันกั๋น เตะกั๋น แตงกั๋น ศรัทธาปี้น้องตังหลาย แทนตี้จะก้มหน้าก้มต๋ากิ๋นข้าวกิ๋นหยัง ดูแลกั๋นไป แบ่งปั๋นกั๋นกิ๋นไปอะ แต่บ่เป๋นอย่างอั้น อยู่ในสุ่มเดียวกั๋นก็มาห้ำหั่นฆ่าฟันกั๋น ก็เหมือนกับสังคมโลกตี้เป๋นอยู่ปัจจุบันนี้ ศรัทธาอี่ป้ออี่แม่ ใผจะเยียะหยังตี้ไหนตี้ใดเนี่ย มันเกี่ยวข้องกับเฮาหมด อย่างอยู่ในสุ่มแต่ละสุ่มเนี่ย อยู่ในสุ่มเดียวกั๋นนี้ บางประเทศเปิ้นประเทศอุตสาหกรรม เปิ้นป่อยควันพิษ ป่อยแก๊สพิษขึ้นไปบนอากาศ ถามว่าเกี่ยวข้องกับเฮาก่อ โอ้ ถ้าเฮาว่าบ่เกี่ยวข้อง อี่ป้ออี่แม่ลองมากึ๊ดผ่อ สมัยก่อนแต่แรกเริ่มเดิมตีมานี่ ฝนฟ้าตกถูกต้องต๋ามฤดูกาล เวลาฝนตกหน้าฝนนี่ โอ้ ถ้าฝนตกวัน 2 วัน 3 วัน บางเตื้อซึงเป๋น 7 วัน เป๋น 10 กว่าวัน ซึงเป๋นเดือนก็มี ศรัทธา จ๋นอันถนนหนตางก็ดี บ้านจ่องห้องหอแจ๊ะ เป๋นแจ๊ะๆ แมะๆ หมด เป๋นเปอะเป๋นลมหมด บ่าเดี่ยวนี้หายากนะ ตกซั่ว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  ตกบะบะบะ น้ำไหลน้ำนอง หลากไป ก็ดับปิ้งไป วันพูกแดดออกมาก็ฮ้อนอย่างเก่าแหมเอียะ บ่เหมือนกับสมัยก่อน เพราะอะหยังศรัทธา บ่าเดี่ยวนี้ฝนเกิดขึ้นกับพายุ ถ้าพายุมาก็ฝนตกเหียแต่ ตกแล้วก็หายไป พายุลูกใหม่มา มาก็มาบ่ฮู้ ถ้ามาก็ตก แต่ว่าตกก็บ่ได้ตกสม่ำเสมอ ฝนบ่าเดี่ยวนี้ บ่ใจ้ฝนตี้เย็น ตกมานี่ โอ้ ฝนตกอยู่ก็ยังฮ้อนเลย ศรัทธาตังหลายเนาะ ฝนตกอยู่ก็ยังฮ้อนเลย อันนี้อี่แม่รายงานผลก๋านฮับฟังมากาว่าใด เจริญปอนอี่แม่ เจ้า แม่รู้ บ่ได้ยิน โอ้ หลุดไปเหีย แสดงว่าเปิ้นจะออก สถา นี สถานีบ่ได้ยิน โอ้ เอา คนฟังอยู่เน่อ ดีเจปี้อ้ายตี้อันสถานี 104 เน่อ สถานี 94 94 อ๋อ 94 อ๋อ 94 แม่ขจารย์เน่อ จ้วยผ่อจิมเน่อ เปิ้นบ่ได้ยิน อ๋อ ก็ได้ ดับปิ้งไปเหีย โอ้ ดับปิ้งไปเหีย ฟังเสียงลำปางแล้วก็ตัดไปเหีย บ่ใจ้กา สาธุ อี่แม่ เดี๋ยวเปิ้นจะแก้ไขเน่อ เอาไหว้สาเจ้า สาธุ รอฟังกำเน่อ รายงานผลการรับฟังจากเวียงป่าเป้า ดับปิ้งไปเสียแล้วเน่อ ปี้อ้ายดีเจจ้วยจัดไลฟ์จัดหื้อจิมเน่อ เนาะ มันก็เป๋นสิ่งตี้อันทำหื้อเฮาเดือดร้อน ศรัทธา เปิ้นทำ มีผลกระทบตี้ไหน เปิ้นสร้างเขื่อนตี้ไหน เปิ้นมีโรงงานตี้ไหน มันขึ้นไปตางบนอากาศหมดอะ อย่างตี้เฮาว่านะ มันมีสุมอันเดียวกั๋น มันจะไปตางใดอะ มันก็ขึ้นไปตางบนหั้นก่ะ มันก็หายใจ๋เอาควันพิษตวยกั๋น หายใจ๋ได้รับผลกระทบตวยกั๋นหมด เกิดความเดือดร้อนตี้ไหน มีผลกระทบเถิงเฮา เปิ้นฮบราฆ่าฟันกั๋นต่างประเทศ ไปเกี่ยวหยังกับเฮา อี่ป้ออี่แม่ลองไปผ่อเลย น้ำมันบ่าเดี่ยวนี้ขึ้นเอาตึงวันตึงวันเนาะ น้ำมันก็ขึ้น อะหยังก็สะปะสะเปด อันนี้ก็คือปัญหานะ ศรัทธาญาติโยมตังหลาย รับทราบแล้วเนาะ สถานีดับไปเนาะ อี่แม่เนาะ เปิ้น ดารุณีออกแล้วท่าน อ๋อ ละ ออกละ เออ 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 ดีละ เจ้า ดีละ ฟังดารุณีเจ้า อ๋อ สาธุ เออ ปี้น้องตางปุ้นเนาะ ฟังดารุณี เจ้า ก็ได้เนาะ สาธุ สาธุ เออ ขอบคุณอี่แม่เนาะ โอ้ อี่แม่ฟังดารุณีอยู่ เออ คุณดารุณีนี่ โอ้ เป๋นเศรษฐีใจ๋บุญ ศรัทธาญาติโยมตังหลายเนาะ เปิ้นคอยบริการครูบาอาจ๋ารย์ตลอดเวลานะ หื้อรายก๋านกับสถานีวิทยุตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านในเครือข่ายนี้ไปตลอด ขอบคุณเนาะ อันเนี้ยศรัทธาญาติโยม เพราะฉะนั้นความเดือดร้อนต่างๆ มันเกิดขึ้นตี้ไหนก็ต๋าม มันมาเถิงเฮาหมดเนาะ จะใดก็ต๋ามเนาะ อาตมาภาพเอง อาตมาภาพเองก็อยากจะหื้อศรัทธาญาติโยมตี้ฟังรายก๋านอยู่นี่ พยายามส่งใจ๋ไปหื้อกับความเดือดร้อนของคนตังหลาย ตี้เปิ้นมีความเดือดร้อนอยู่ โอ้ เปิ้นมีความเดือดร้อนอยู่ เฮาก็อยากจะหื้อเปิ้นป๊นตุ๊กข์ป๊นยาก อยากจะหื้อเปิ้นมีความสุขความสบาย เวลาฟังธรรมวัตรสวดมนต์ก๋างค่ำก๋างคืน เวลาแผ่เมตต๋าเนาะ ก็ขอหื้ออี่ป้ออี่แม่ตังหลายได้แผ่เมตต๋าไปหาเปิ้นจิมนะ ถ้าบ่อั้นนี้ เออ เฮาก็เหมือนกับว่าอยู่ส่วนตั๋ว อยู่ก้าตั๋วเก่า อยู่ก้าตั๋วเฮา คนเฮาอยู่ในโลกใบนี้มันเปิ้งปาอาศัยกั๋น เพราะฉะนั้นในเมื่อเฮาเปิ้งปาอาศัยกั๋น ก็ส่งจิตส่งใจ๋ไปหื้อกั๋น สำคัญอี่ป้ออี่แม่ ก๋านส่งจิตส่งใจ๋ไปหากั๋นนี่นะ มันเปิ้นฮ้องว่าเฮา ถ้าเฮามีความปรารถนาดีต่อคนอื่นเนี่ย ส่งจิตส่งใจ๋ ส่งบุญส่งกุศลไปหื้อเปิ้นเนี่ย เปิ้นก็จะได้ฮับบุญฮับกุศลตี้เฮาส่งไปหื้อเปิ้นนั้น เหมือนกับตี้เฮาอันทำบุญอุทิศเนี่ยก่ะ เนาะ ก็จะไปเถิงกั๋น เป๋นความเอื้อเฟื้อเอื้ออาทรดูแลต่อกั๋น คนเฮาศรัทธาญาติโยมตังหลาย บางคนเกิดมา ตี้เปิ้นว่านะ บางคนก็เอาเรื่องเงินเรื่องทองเป๋นใหญ่ บางคนเกิดมานี่บ่สนใจ๋เรื่องอื่นนะ บ่สนใจ๋เรื่องความฮัก บ่สนใจ๋เรื่องก๋านบ้านก๋านเมือง เอาละ เซาะว่าหากิ๋นฮิหาอย่างเดียว ฮิ เซาะว่าหากิ๋นฮิหา โดยตี้บ่สนใจ๋เรื่องอื่นเด้ วัดวาก็บ่เข้า พระเจ้าก็บ่ไหว้ ขอหื้อกูได้สตางค์ก็ปอ เอี้ย เปิ้นทำบุญสุนทรทานตี้ไหน โอ้ บ่เอาดีกว่า กูจะฝากธนาคารดีกว่า ทำบุญมีแต่สูญไป บ่ได้หยังขึ้นมา เออ ตุ๊เจ้าก็กิ๋นอิ่มเหีย เอี้ย เออ บุญกุศลอยู่ตั๋วจะได้บ่สนใจ๋ เก็บแต่เงินแต่ทอง เก็บแต่เงินแต่ทอง ถามว่าได้ก็ได้ ได้ก็ได้ตังค์นะศรัทธา แต่ว่าเถิงวันนึ่งมาปุ๊บ สตางค์ บางครั้งบางทีคนมีเงินเป๋นร้อยล้านปันล้าน เป๋นมะเร็งเตี้ยเดียวจบทุกอย่างศรัทธา สตางค์ตี้หาไว้จะไปซื้อยาติ๊บยาจั๋นตี้ไหนมาฮักษาก็บ่หาย สุดท้ายเสียชีวิตจากไป คนตังหลายลูกเต้าเหล่าหลานก็มาลู่ทรัพย์สมบัติต่อกั๋น เออ บางเตื้อก็ฆ่าฟันกั๋นไปเหีย เอี้ย เพราะสมบัติตี้เฮาหาไว้หื้อเขา บางพ่องเอาเงินเป๋นใหญ่ บางพ่องก็เอาความฮักเป๋นใหญ่ นี่ บ่สนใจ๋หยัง เออ เปิ้นเยียะหยังตี้ไหนบ่สนใจ๋ก็มี เอาความฮักเป๋นใหญ่ ก็โดยเฉพาะวัยของวัยรุ่นเนี่ยศรัทธา บางพ่องนี่ โอ้ ฮ่ำเฮียนอยู่ โอ้ เฮียนบ่จบเสียกำ เพราะหยังเฮียนบ่จบ ไปศึกษาเพศศึกษา แต่ว่าบ่ได้มีก๋านอบรมจิตอบรมใจ๋อย่างคนสมัยก่อน คนสมัยก่อนเปิ้นคอยเฝ้าระวังนะ แม่ย่าแม่ญิงจะคบป้อจ๋าป้อจายต้องหื้ออยู่ในสายต๋าของป้อของแม่ แต่คนปัจจุบันนี้เขาฮ่ำเขาเฮียนตวยกั๋น อี่ป้ออี่แม่ตังหลาย ตั้งแต่จั้นมัธยมขึ้นไปนี่ก็เริ่มแล้วเนาะ จบ ป.6 ไปนี่ละอ่อนมันก็เริ่มมีความฮักล่องเข้าไปในโรงเรียนมัธยม ส่วนใหญ่ก็จะเป๋นฟงเป๋นแฟนกั๋นในห้องเดียวกั๋นก็มี กับรุ่นปี้ ม.1 ม.2 ม.1 ก็เป๋นแฟนกับรุ่นปี้ ม.2 ม.3 ม.4 ม.5 ก็มีอ่ะ แล้วก็โดยเฉพาะก๋านถ้ามีกิจกรรมร่วมกั๋นต่างๆ เนี่ย สมัยก่อนโรงเรียนก็แยกแม่ญิงป้อจาย แม่ญิงเฮียนกับแม่ญิง ป้อจายเฮียนเฉพาะป้อจาย มันบ่ค่อยมีเรื่องราวของก๋านคลุกคลีต่อกั๋น แต่ต่อมาเปิ้นก็จัดระบบก๋านเฮียนแบบตางยุโรป ตางประเทศตี้เปิ้นบอกว่าเจริญแล้ว แม่ญิงป้อจายมีอิสรภาพเต้ากั๋น เฮียนตวยกั๋นได้ อยู่ตวยกั๋นได้ คลุกคลีกั๋นได้อะ บ้านเฮาก็ส่วนใหญ่ก็เป๋นสหะ เฮียนร่วมกั๋นได้เนาะ ตี้อย่างเฮาหันตึงวันนี้ เฮียนร่วมกั๋นได้ มีกิจกรรมร่วมกั๋นได้ มีกิจกรรมกลุ่ม ทำก๋านบ้านตวยกั๋น ทำก๋านบ้านตวยกั๋น เอ้า ไป